আর কইতা, আইজকাইলকুর আলিম অকল, ইসলামিক স্কলার, কলব কানো থাকে জানইন না। কলব বুঝি মাথাত থাকে, তে মগজ কানো থাকে? মাতইন না। অউ বেটায় কইছিল, কলব যুদি মাথাত উঠি যায়, তে মগজ আটুত লামি দিবো। থাকতো তো এক জাগা। কলব কানো আপনারা জানইন না নি? কলব অউ আপনার ডাইনর পিস্তানর দুই আঙ্গুল নিচে। আমরার মুর্শিদে আমরারে জাগা চিনাইছইন নি না চিনাইছইন না? অউ আমি এরলাগি কই রে ভাই, ডাইস যুদি বেকা অয়, তে মাল বেকা অয়, ডাইস সুজা তো মাল সুজা। এরলাগি পড়াত দিতে অইলে বাইচ্চাইন্তরে সুজা মাদ্রাসাত দিও, এগু ডাইস সুজা থাকবো, এগু মাল আলিম সুজা আলিম বারইবো, হেদায়তর নিশান লইয়া বারইবো। আর বেকা কানো দিলে বাত্তি নিবাইয়া তো আইবো। আল্লার হাবিবর সাহাবী কইন, "ইয়া রাসূলুল্লাহ, আমি আপনার গেছে দোয়া চাইয়ার, আল্লায় আমার চউখটা বালা করি দিলাইতা।" আল্লার নবীয়ে খিয়াল করলা, একবার একটু আন্দাজ করউক্কা, আমরারে আল্লার নবীয়ে কিচ্ছুত বাদ দিছইন না। তুমারে আমি দোয়া করমু আর তুমার চউখ বালা অইযিবো, তো তুমি একজন বালা অইলায়। আর আমার কিয়ামত পর্যন্ত আমার ইগুন আইবা, আমারে পাইতা নায়, ইতার চউখর লাগি কে দোয়া করতো? সুবহানাল্লাহ কইতা না নি? আমার রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইন, "যাও, তুমি বালা করি অজু করিয়া দুই রাকাত নমাজ পড়িও, নমাজ পড়িয়া আমি তুমারে যে দোয়া হিকাই দিয়ার অউ দোয়া করিও।" সুবহানাল্লাহ। কিতা করতা? বালা করি অজু করতা। আহসানাল অজু অইতো, সুন্দর অজু অইতো। অজু করিয়া আইয়া তুমি মসজিদে নববীত দুই রাকাত নমাজ পড়িও, নমাজ পড়িয়া আমি যে দোয়া হিকাই দিয়ার অউ দোয়া করিও। তুমি দোয়া করিলাইলে তুমার চউখ বালা অইযাইবো। কউক্কা সুবহানাল্লাহ। কথা বুঝছইন নি? চউখ বালা অইযাইবো। দোয়া কিতা? খিয়াল করউক্কা। اللهم إني أسألك وأتوجه إليك بنبيك نبي الرحمة. يا رسول الله، إني توجهت بك إلى ربي في حاجتي هذه لتقضى. اللهم شفعه في. কউক্কা আমিন। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দোয়া শিখাইতরা, তুমি কইও নমাজ দুই রাকাত পড়িয়া যে, "আল্লাহ, আল্লাহুম্মা ইন্নী আসআলুকা, আল্লাহ আমি তুমার কাছে সওয়াল করিয়ার তুমার গুলামে, ওয়া আতাওয়াজ্জাহু ইলাইকা বিনাবিয়্যিকা নাবিয়্যির রাহমা, এবং আপনার হাবিবর ওসিলা ধরিয়া আমি আপনার মুখা মুখ ফিরাইলাম, যে নবী রাহমাতুল্লিল আলামিন, নবীর রহমত।" কইয়া তুমি এক কাম করিও, ডাক দিও আমারে, "ইয়া মুহাম্মদু।" আমরা ইয়া মুহাম্মদু না কইয়া কই, "ইয়া রাসূলুল্লাহ।" অলা আমারে তুমি ডাক দিও। "ইন্নী তাওয়াজ্জাহতু বিকা ইলা রাব্বি।" আমি আপনার ওসিলা ধরিয়া আমার রবর দিকে আমার দিল ফিরাইছি। "লিতুকদা হাজিহি", আমার অউ হাজতটা পূরণ অইবার লাগি। "আল্লাহুম্মা শাফফিহু ফিয়া", আমার ব্যাপারে আপনার নবীয়ে যে সুপারিশ করছইন, ওটা তুমি কবুল করিলাও। কত দরবার মরছে এক দোয়ায় রে বাবা, এক দোয়ায় আস্তা মারাত্মক দরবার হকলটি মিটাইল। পয়লা আপনারা বালা করি আমার দোয়ার তর্জমা গুন বুঝইন যেন। আল্লাহ, আমি আপনার গেছে খুজিয়ার, আল্লাহুম্মা ইন্নী আসআলুকা ওয়া আতাওয়াজ্জাহু ইলাইকা বিনাবিয়্যিকা, আর আপনার দিকে আমার মুখ ফিরাইয়ার আপনার হাবিবর ওসিলা ধরিয়া, আমি আমার মতো করিয়া নায়, আপনার হাবিবে শিখাই দিছইন, তান ওসিলা ধরিয়া আপনার মুখা মুখ ফিরাইতাম। তাইলে বুঝা গেল, পয়লা ইটু মাতু রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ওসিলা সাব্যস্ত অইগেল। মাতউক্কা, যারা কইন নেক আমলর ওসিলা ধরা যায়, লম্বা বুখারী শরীফর হাদিস আছে, নেক আমলরে ওসিলা করা যায়, এটা সত্য, কুনু সন্দেহ নাই। কিন্তু আল্লাহর নবীর ওসিলা ধরা যায়, নেককার অকলর ওসিলা ধরা যায়, তারও দলিল অসংখ্য হাদিস শরীফর মধ্যে আছে, বুখারী মুসলিম শরীফর মধ্যে আছে। এক হাদিসর মধ্যে দুই নেককার মানষর ওসিলা ধরা যায়, নবীর ওসিলা ধরা যায়। হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহুর জমানাত মেঘ বন্ধ অইগেছে। মেঘ অর না, সবটা হুকাইয়া ছাল অইয়া যার, খেজুর গাছ মরি যার, অলা অবস্থা অইছে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত তনে বিদায় নিছইন গি, রওজা শরীফো আরাম করি লাইছইন। রাসূলুল্লাহর চাচা হযরতে আব্বাস রাদিয়াল্লাহু তাআলা আনহু জীবিত আছইন। রাসূলুল্লাহর চাচা অকলর মাঝে দুইজনে ঈমান আনছইন। কয়জনে? দুইজনে। একজন হযরত হামজা, একজন হযরতে আব্বাস রাদিয়াল্লাহু তাআলা আনহুমা। হ্যাঁ, হযরতে আব্বাস রাদিয়াল্লাহু তাআলা আনহু আছইন আর হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহু শহীদ অইগেছইন। না কিতা? কুন যুদ্ধত শহীদ অইছইন? উহুদর যুদ্ধত। এখনো হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহুর স্মৃতি মুবারক। হায় হায়, আল্লাহর হাবিব বড় খুশি অইন যারা তান চাচার জিয়ারত করইন। সুবহানাল্লাহ। অউ হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু কইন যে, আল্লাহর হাবিব জমিনো থাকতে তান উছিলা ধরিয়া দোয়া করতাম, মেঘর দরকার অইলে আমরা মেঘ পাইতাম। আর এখন মেঘ অর না, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তো জমিনো নাই। তে রাসূলুল্লাহর চাচা আব্বাস রাদিয়াল্লাহু তাআলা আনহুরে লইয়া মাঠো লামি দিতাম, ইনশাআল্লাহ রাসূলুল্লাহর চাচার খাতিরে আল্লায় আমরারে বৃষ্টি দিবা। আয়োজন করলা সালাতুল ইস্তিসকার, আর এর বাদে আত তুলিয়া কইন, "আল্লাহ, আপনার হাবিব জমিনো থাকতে আমরা তান উছিলা ধরিয়া দোয়া করতাম, লগে লগে মেঘ দিতায়। আইজ আমরা আপনার হাবিবরে না পাইয়া আপনার হাবিবর চাচারে লইয়া মাঠো লামছি। আল্লাহ, আপনার হাবিবর চাচার খাতিরে আমরারে বৃষ্টি দেও।" এত বৃষ্টি অইলো যে বৃষ্টিয়ে আপনার কিতা অইলো বুলে একবারে ভরপুর অইগেলো। সুবহান। সাব অকল, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উছিলা তো ধরলাও কইলা, আগে ধরলে অইতো, আর এখন রাসূলুল্লাহর চাচার উছিলাও ধরলা। তাইলে আল্লাহর নবীর উছিলাও ধরা যায়, নবীর আশিক, নবীর পাগল, নবীর ওয়ারিস কুনুর উছিলা ধরলেও আল্লায় ইটা মানইন। ই বুখারী মুসলিমর ই হাদিস শরীফ দ্বারা বুঝা যায় নি না যায় না? মাতইন না কেনে? যায়। দলিল ঠিক আছে নি? আছে। হযরত আব্বাস রাদিয়াল্লাহু তাআলা আনহু ইন্তেকাল ফরমাইলিলা। এখন ওমর রাদিয়াল্লাহু তাআলা আনহু আছইন, তাইন তো 12 বছর লম্বা টাইম, তাইনও বিদায় নিছইন কি কিতা করতা? গেলা হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আমরার আম্মাজান, রাসূলুল্লাহর বিবি, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর কলিজার টুকরা নয়নের মণি। হায় রে হায়, আল্লাহর হাবিবর ওফাত অইলো, রাসূলুল্লাহরে ঘরো দফন করলা। আয়েশায় কইন, "ঠিক আছে, আমার রাসূলুল্লাহ আছইন, আমিও আছি, আমি ঘর ছাড়তাম না, তান কান্দা ছাড়তাম নায়।" এরপরে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর ওফাত অইলো, আও তানরে দফন করিলে, তাইন কইন, "আমি ঘর ছাড়তাম নায়, আমার বাবা আর আমার স্বামীর কান্দাত আমি থাকমু।" রাসূলুল্লাহর বিয়া টুটে নি? হায়াতুন নবী তান বিয়া টুটে না, এরলাগি কুনু উম্মতে তান বিবি অকলরে শাদি করতা পারইন না।